ހަޔާތުގެ ފިކުރު ނެތް ތަނެކޭ. މަރެއްގެ ޚިޔާލު ނެތް ތަނެކޭ. ގަޔާވެވިގެން ތިބޭ މަތިވެރި ހަޔާތެއް އޮއްވާ އެއީ ތަނެކޭ. ހަޔާތުގެ ފިކުރު އަޅުގަނޑަކީ ކަނދޮޅުދޫ ޗާނދަނީގޭ ހަރީރާ އަބްދުއްރަޙްމާން. މިހާރު އުމުރުން 77. ދިރިއުޅުމަށް މަސައްކަތް ކުރީ މަސް ކެކި. އަޅުގަނޑުމެންގެ މަސްވެރި. ކާވެނި ކުރީ ހަ ކާވެނި ދެމީހުންނަށް. 11 ކުދިން އެބަ ތިބި. އެއްބަފަޔަކަށް ތިބޭނީ 10 ކުދިން. މިހާރު މި އިނދެގެން އުޅޭ މީހެއް ތިބޭނީ 10 ކުދިން ދުނިޔޭގަ. ކުރީ ބަނޑުގަ ހުންނާނެ އެއްދަރި. 11 ކުދިން ނޫން ޖުމްލަ ލިބުނީކީ. ލިބުން 21 ޖުމްލަ. ހަތަރު ކުދިން ނިޔާވި ގެންގުޅެ ގެންގުޅެ 4/5/2/3ގަ. ދެން އަނެއް ހަ ކުދިން ބާގެން ދިޔަ. ނޫން، ނޫން، ވަކި އާދައިގެ އެއްވެސް ކަހަލަ މިހެން ބައްޔެއްގަ ނޫން. ހަމަ މާތް ﷲގެ ރަޙްމަތްޕުޅުން ދެން ރޯގާވެރިކަމެއް ޖެހިފަ ދެން ހުމެއް އައިސްލާފަ ދެން ނޭނގެ ވާ ގޮތެއް. ފަޔަށް ބަލާނީ މީހުން. ބަލާ ބައެއް ބުނާ ދައްތަ ފައިވާނަކަށް ނާންނަ ދައްތަ. ދުނިޔެއަށް އައިއިރަކު ނެތޭ މި ދެފާތިލައަކު ފައިވާން. އެހެންވީމަ ދެއްވި ދެފާތިލައިން އަހަންނަށް އެބަ އުޅެވޭ. ނާރަމޭ ފައިވާނަށް. ދޮށީ ކުއްޖާޔަށް ވިހަން ތަންމައްޗަށް އަރަން އެނދު ކައިރީގަ ބެހެއްޓި ފައިވާން. ފައިވާނަށް ފޭބިއިރު ފެން ހުރީމަ ނަގާފަ އެއްލާލީ. އެއްލާލި ގޮތުގަ ދެން ފައިވާނަކަށް ނާރަން. 50 ކޮންމެސް ވަރެއް ވޭ. މާތް ﷲ އިރާދަކުރެއްވި މިހިރީ ދެފާތިލަ. ދެފާތިލަ ކިލާކޮޅަށް ހުއްޓަ ފެންނަން އާދަމް ދަރިއަކު ނުހުންނަ. ﷲ އިރާދަފުޅު ކުރެއްވިއްޔާކާ. މެންތީގެ އުނދަގޫ ބޮޑުވެގެން ދިޔަ ދިޔާނު. މިހާރު މި ފައިވާނަކަށް މި އަރަން މި ގަސްތު ކުރަނީ. މާލެ ދަނީ ފައިވާން ހިފާގެން. މާލެ ދަނީ ފައިވާން ހިފާގެން. ދިޔަގޮސް ނާރާ އެއްދުވަހު އަދި އަވަދިކޮށްލާ. މި ދައްކަން ވެގެން ދާން ދިޔަ ދިޔުން އިލްހާމް ގޮވާގެން. މިތާ މިއުޅެނީ. އިލްހާމް ގޮވާގެން. އެގޮތް ބުނީމަ އެގޮތް ފަހަތުން ދިޔައީ. ލާ އިލާހަ އިއްލައްލާހު މުޙައްމަދު ރަސޫލުއްލާހި. ހަމަ އޮޅާލި ރީތިކޮށް. ފާ ބިންމަތީގަ ޖެހިފަ. ހޫނުގަ ތާރު މަތި ދެން މިހާ ވަރިއްޔާ ހޫނުވާނެ ވަރު ވިސްނައިލަން މީ. އެހާ ވަރު ވެފަ ހުރި. ދެން ހަމަ ހިޔާކޮޅަކަށް އަރާގެން ހަމަ ދިޔަ ގޮތަށް ދިޔައީ. ފައިވާނަކަސް ވަކި ނާރާ. އަންނަމަކުންސް ފައިވާނަކަސް ވަކި ނާރާ. ދެން ތަންތަނަކަށް ދާ ހިތެއް ނުވޭ އަހަން. ފުރާގެން ތަނަކަށް ދާން ވެއްޖީ ދެން އެ ނެވުނީ. އިރާދަ ކުރެއްވިޔާ އިތިޔޮ މާލެއަށް ނުގޮސް ވާން ރަޙްމަތެއް ﷲ މިންވަރު ކުރައްވާންތޯ އިރާދަ. ނަން ބުންޏަސް އަހަރެން ފޫހިވޭ ނަން ބުންޏަސް. ޒާހިރާ ކިހިނެއް ދާނީ؟ އުޑެއް ނުފެނެ، ބިމެއް ނުފެނެ، އަރިއެއްގެ މައްޗެއް ނުފެނެ، އިންސާނަކު ނުފެނެ، ހޮރެއްގެ ތެރޭގަ. ޖަލަށްވުރެސް ކަންތައް ފަލަ. ހަމަ ކުރީގެ އުޅުން އަހަރެން މަންމަމެންގެ އުޅުން އަހަރެން މަންމަމެން ދެކި އުޅުން ހަމަ އިރާދަކުރެއްވިޔާ އަހަރެން އުޅޭ ހިތްވަނީ. ހަމަ ފުޅިބައްތީގަ، އަތްބައްތީގަ ފުޅިބައްތީގަ. މަސް ކައްކާ ވެސް ހަދަނީ. މަސް ކައްކާ ވެސް ހެދި. އެގޮތް މިތާގަ މި ތައްޓެއް ބަހައްޓާފަ، ފީތާ އަނބުރާފަ، އެ ފީތާ ބާންދާގެން ފީތާ ކޮޅުގަ ހުޅު ޖައްސާގެން ވެސް އުޅުންތަން ދެކިފަ އަހަރެމެން މިތިބީ. ބިގަރު ދަށުގަ، ބޮޑު ބައްތި ދަށުގަ. އަހަރެން މަދަރުސާގަ މުޅި މި ސޯނި މި އަނެކަތީ ބިގަރުގަ. ރޭގަނޑުގަ ޖަލްސާ އެއްޗީގަ ގުރުއާން އެއްޗީ ކިޔަވާ ކަންތައް ކުރަން ބިގަރުގަ. މީ އަސްލު އަހަރެމެން ދިވެހިންގެ އަސްލު ހެދުމަކީ މިއޭ. ދެން ފާސްކުރި ހެދުން. އޭރުގަ ފާސްކުރި ހެދުމުގަ އަހަރެމެންނަށް މި އެންމެ ދުރު މި މޮޅަށް ނަން ކިޔާ އަރާ ހުރި މީހުން ތިބި މީހުންނަކީ މީދޫ ފާތުމާފުޅު، ހޯރަފުށި ފަރީދާ، އަނެއް ރަށެއްގެ އަނެއް މީހަކު އެހެން ގޮސް އެ މީސް މީހުން މި ފެންނައިރުގަ ތިބެނީ ދިގު ހެދުން ލާފަ. ހެދުން ބަދަލުވީ އަހަންނަށް ދަރިފުޅު އެ ތާރީޚެއް ނޭނގެ. ޤާސިމްފުޅު ވެރިކަމަށް އެރި އަހަރު ހޯދާލެވިއްޖިއްޔާ އެއޮތީ އެ ތާރީޚު އެނގިފަ. އެއޮތީ އެކަން އެނގިފަ. އެއީ މަންމަ ދިޔަހިލިބަސް ބަދަލުކުރި ތަން އެއީ. ސުކޫލު ދޮރުގެ ކަންތައް ވަރަށް މަޖާ އިރާދަކުރެއްވިޔާ. ސުކޫލު ދޮރަށް ދާން ވީމަ ފުރަތަމަ އެއްވާނީ މުރުޝިދާ ގޯއްޗަށް. މުއީނާ ގޭގެއިން ހިނގަން ކުދިން އެއްކުރާނީ އެއްކޮށް މުރުޝިދާ ގޯތި ދޮރުމަތިން ސަފު ޖަހާފަ ނުކުންނާނީ މަދަރުސާޔަށް ދާން. މަދަރުސާޔަށް ގޮއްސަ ދޮރާށި ތެރޭގެ ދެފަރާތުގަ ތިބޭނީ ސަފު ޖަހާފަ. ގަޑި ޖެހެން 25 މިނެޓު ކުރިއަށް ދާން ޖެހޭނެ. އެ ކުލާސް ކުދިން ނެރުނީމަ ސަފަށް ޖެހީމަ ދެން ސަފަށް އަރާ. އެންމެ ކުއްޖަކު ވެސް ބޮލިފުނާ ނާޅާ، ފެން ނުވަރާ، އަނެއް ކަމެއް ނުކޮށް ހުރިއްޔާ ބޭރަށް. ފެންވަރަ ހުރީ ވަޅުދޮރަށް ގެންގޮސް ފެންވަރުވާނެ. މިކަހަލަ އުސޫލުން ކަންތައް ކުރީ. ވަރަށް ބަރާބަރަށް ފަސް ވަޤުތު ނަމާދު ކުރާނެ. ނަމާދު ހާޒިރީ ބަލާނެ. ރޭގަނޑު 9ގެ ފަހުން ހުރީވިއްޔާ އެކަން އޮތީ ނައްޓާލާފަ. ސުލޫކަށް އަރާނެ. އެނގިއްޖެ. އޭރު އެ ކުރި ކަހަލަ ގޮތަކަށް މިހާރަކު މީހުންނަކަށް ކިޔަވާދީ ކަންތައް. އެހެރަ އަންނަނީ މުދައްރިސެކޭ ބުނާއިރަށް ނިމުނީ. އެހާވެސް ބިރުގަންނާނެ. މިއަދުވެސް އެހާ ބިރުގަންނަ. މިހާރު އެ ފަޤީރަކު ނުވެސް ނެތް. އެކަމް އެ މީހެއްގެ ނަން ބުންޏަސް އަޅުގަނޑުމެން ހަމަ ޖެހިލުން ވެޔޭ މިހާރުވެސް. ހާދަ ރަނގަޅޭ. ހާދަ އޯގާތެރިއޭ. އަނެއްހެން ހާދަ އެކުވެރިކަމުގަ މިހާ އެކުވެރި. އަނެއްހެން އުޅޭ އިރުގަ ކުލާސް ތެރޭގަ ނުހުންނާނެ އެއްވެސް ކަހަލަ. މި އޭތިކޮ ހަމަ ނަށާ ގަޑި ޖެހުނު ހަމަ ނަށަން ފެށި. ލަވަ ކިޔާ ގަޑި ޖެހުނު ހަމަ ލަވަ ކިޔަން ފެށި. އެހާވެސް ކުދިންނާ ވަރަށް އޭތިވާނެ. ކުޅިވަރު އެހާ ވަރަށް ހަމަ އޮންނާނެ. ފިރިހެން ކުދިން އޮންނަނީ މި ކަސްރަތު އޮންނަނީ ފިރިހެން ކުދިން. އަންހެން ކުދިން ބަށި އޮންނާނެ. އެކަހަލަ ވަގުތެއްގަ ކުޅިވަރު ހަމަ ކުޅޭކޮށް ރަސްމީކޮށް މަދަރުސާއިން ބުނާ ބުނުމަށް އެ ދުވަހަކަށް އެ ގަޑިއަކަށް އެ ވަގުތަކަށް ކުޅެވޭ. އެހެން ނޫޅެވޭނެ، ނޫޅެވޭނެ. މަގުމައްޗެއްގެ ގޮތްގޮތަކަށް ފާޑު ފާޑަކަށް ނޫޅެވޭނެ. އަދި ރޭގަނޑު 9 ޖެހުމަށް ފަހު ބެލޭކަން ބަލާ ބަލާ ހަމަ ދުލުން ނުބުނެ އެ ކުއްޖާ ކުރިމައްޗަށް އަރަމާނެ އިދާރޭ. ސަފުގަ ހުއްޓެމަން އިދާރޭ. އޭރު އެއްވެސް މީހަކަށް ނޭނގެ މި ކުއްޖާ ކުރީ ކީއްކަމެއް. އިދާރޭ ގެންގޮސް ނަސޭހަތްތެރިވާނީ. ނަސޭހަތްތެރިވާނީ. ދެން އެ ހުރިހާ ކުދިން ތެރޭގަ އެއްކަލަ ކުއްޖާ ނެގުނީމަ އެއްކަލަ ކުއްޖާ ހިތަށް ބޮލަށް ވަންދާނެ ދޯ ކޮންމެސް އެއްޗެއް. ދެނެއް ތިމަންނަ ނުކެރޭނެ މި ކުދިންތައް ކުރިމައްޗަކު ދުވަހަކުވެސް މިކަމަކުން ނެގޭކަށް ކިޔާފަ. އެއްކަލަ އިސްލާހުވެ އައިނު އެތަނަށް. އޭރު ގަނެ ލަދު، މިހާރު ނުގަނެ ލަދެއް. ހަޔާތެއް ނެތެއްނު، އަގަލެއް ނެތެއްނު. އެހެންވީމަ. އޭރު އެހެންވީމަ ބިރުވެސް ގަނޭ. އެހެން ހަދާފާނެތީ. ހަދާފާނެތީ ބިރުގަންނަންޏާ އެކަމެއް ނުކުރާނެނު. އެހެންވީމަ އެހެން ވާން ޖެހެނީ. މިހާރު ކުއްޖަކު އޮޅުމެއްގަ މިހެން މޫދަށް އެރެވިވެސް ދާނެ ދޯ؟ މިހެން ހޫނު ގަދަވެގެން މިހެން އުޅޭއިރުގަ މޫދަށް އަތިރިމައްޗަށް ނުކުމެލާފަ ހޫނު ގަދަވެގެން މޫދަށް ވެސް އެރިލެވިދާނެ ދޯ؟ ހުކުރު ދުވަހު ނޫން ގޮތަކަށް ފިރިހެން ކުއްޖަކު މޫދަށް އެރިފިއްޔާ މައްސަލަ ނިމުނީ. އަންހެން ކުއްޖަކު މޫދަށް އެރެންޏާ ޖެހޭނެ ސީދާ އިދާރެއަށް ދާން. ގޮސް އިދާރެއިން ވަދެ ހުއްދަ ނަގާގެން ދާށޭ ބުނީމަ ދެވޭނެ. ދާށޭ ނުބުނީކޮށް ނުދެވޭ. ގޮއްސިއްޔާ ކުށްވެރިވާނެ. އުޅުމޭ އުޅުން ވަރަށް ރަނގަޅު. ވަރަށް އަޚުލާގު ވެސް ހަމަ ރަނގަޅު. ވަރަށް އަދަބު. ބޮޑު މީހަކު ފަހަނައަޅާ ނުދާނެ. އެހެރަ އަންނަނީ މިވެނި މީހެކޭ، އެހެރަ އަންނަނީ މުދައްރިސެކޭ ބުނާއިރަށް މަގުމަތީ ތިއްބަސް ފިލާ ރައްކާވާނެ. ދެން ކުދިން ތިބޭ، ކުދިން ޅަކުދިން ނުތިބޭނެތާ ހަމަ ހިމޭން ކަމަކު ސަކަރާތުގަ ކޮންމެސް ކަމެއްގަ ތިބޭ. އެކަމް މީހަކު ބުނާނަ ކަލޭމެން ތިކަތަ ތި ބުނާނަ މިދަނީ ދާން ބުނަން ދާން. މި އުޅޭ މީސް މީހުން ބުނާނެ މިހެން އުޅެންޏާ. ދެން އެ ނިމުނީ. މިސްކިތުގަ ނުޖަހާނެ ސަކަރާތެއް. މިސްކިތު ސަކަރާތް ޖަހާނެ ކުޑަކުއްޖާ ގޮސް މި ފަނަ އިނަސް ވެސް އެކުއްޖާ އިންނާނެ އެމީހަކު ގޮސް އެބަޔަކު އެތެ ހަލާކު އެކުއްޖާ ނަގަންދޭ. ބޮޑެތި މީހަކާ ދިމާލަކަށް އެއްޗެކޭ ނުބުނާނެ. ހަމަ އެހާ ވެސް ރީތި ރަނގަޅު ގޮތުގަ ވަރަށް ފުރިހަމަކޮށް އުޅެމުން އާ ބައެއް އަހަރުމެން މި ދިވެހިންނަކީ. ޓީވީ އެއްޗިހި މި އާމަޔަ މިކަން މި ދިޔައީ. ޓީވީއާ ހިސާބުން މި ދުނިޔެ މި ގެއްލުނީ، އަޚުލާގު ގެއްލުނީ. ޓީވީ ހިސާބުން އަޚުލާގު ގެއްލުނީ. ހާދަ އެކުވެރިއެއް މަގޭ އޭރު މަސައްކަތް އެއްޗިހި ކުރަން އުޅުނު. މަގޭ ދުވަސްވަރުގަ ކަނދޮޅުދޫ މަސައްކަތް ކުރި ގޮތަށް މަސައްކަތެއް ނުކުރެވޭ. ފުރަތަމަ އެ ހަދާލާ ގޮތަކީ ދެއަވަށް ބާކޮށްލަން. ދެއަވަށް ފުރަތަމަ ބާކޮށްލާ ވާދަ ޖަހާލަން. ވާދަ ޖަހާލީމަ ދެން އެއޮތީ ޔާސަލްޑީގަ ގޮސް މިސްކިތް އޭތި ކުރަން ވަދެވި ދުވަހުވެސް ހަމަ އެގޮތް، ގާއެރުވި ދުވަހުވެސް ހަމަ އެގޮތް، ލަކުޑި ކެނޑި ދުވަހުވެސް ހަމަ އެގޮތް. ލަކުޑި ކަނޑަން ދިޔަ ދުވަހު ދޮންއާސްތާތަ ވިހާގެން އޮތީ. ނޯވެވުނެއްނު. ނޯވެވުނެއްނު. ގޮސް އެރީ ދޯންޏަކަށް ދަރިފު ދެލޯފުޅާ އަރާގެން ނަރަ ނަރަ ހުއްޓި. އަތްދަނޑި މަތީގަ ފަޤީރު ބޭލި. އެހާ ފޯރި، އަނެއްކާ ފޯރި ގަދަ މީހެކޭ އެއީ. އަނެއް ދުވަހު އެ ގެނައި އުވަ، އުވަ ގެނެސް ފާލަން ދޮރުން އަލަށް އަހަރުމެން މި ސުޕަސްޓާ ކުދިން އުވަ ވިހުރުވާލި. ވިހުރުވާލި އަހަރަކު ދެނަކާ ދެނެއް ނެތް. އެ ފެށި އޮޅުލަ. އެ މީހުން ދަރިފުޅަށް ފެން ޖެހި ޖެހީނު. މީ ބައިޕެއް ގަނޑެއް. އުތުރުކޮޅު މީހުން. އުވަ ބޭލި ދުވަހުގަ މީހުންތަކުގެ ކޮނޑުތަކުން ހަން ފައިބާ. ހޫނު ގަދަކަން. މިހިރީ ކުރި ކަން މަސައްކަތުގަ ހުރި ފޯރި ގަދަކަން. އަހަރެމެން އުޅޭ ގޮތް އޮވިއްޖެ ރީތިކޮށް. އެ އޮތާ ބޮނބި ފުނި ޖަހާލާ، މި އޮތާ ދަރު ފުނި ޖަހާލާފަ. އެ އޮތްތަނުގަ އެ އޮތީ މަސް އަވީލާފަ، އޮތީ ކަށި އަވީލާފަ. އަބަދުވެސް އެކަހަލަ ކޮންމެސް ކަމެއްގަ އުޅެން މިޖެހޭ. އަދު ކާގެން ބޯގެން އެ ބޭނުން ގޮތަކަށް ތަޅާ އަޅާ ތިތިބަ އުޅެނީ. އެދުވަހު ތިބީ ނުކާ ނުބޯ ބަނޑުހާ ހޫނުގަ. އެކަމަކު އިންސާންތަކުންގެ އުފާކަން ހިތްހަމަޖެހުން މިހާ ކުޑަކުޑަ ހޮއެއްގެ ތެރޭގަ. އެކަކު އަނެކަކަށް ހާދަ ހިތްހަމަޖެހޭ ކަނދޮޅުދޫގަ. އަހަރުމެން އެ ދެކުނު ބޮޑު ތަދު މީ މުހައްމަދު އަމީނު ދައުރުގަ އެއާ ތަދުގަނޑު އަހަރުމެންގެ ހަނދާނުގަ އެ ދިޔަ ފަހަކުން ﷲ އިރާދަފުޅު ކުރެއްވިޔަކާ މިއޭ ތަދޭ ބުނާނެ ދުވަސްވަރެއް ނާދޭ. ދަރިފުޅާ އެއީ ދުވަހެއް. ލާ އިލާހަ އިއްލައްލާހް. އެ ވާހަކަ ނުވެސް ވާން ދައްކަން. އަވަރަ ނިވާ ނުވޭ ދަރިފުޅު. އެފަދަ ހާލު. އަޅުގަނޑުމެން ތިބީ އޭރު މަދަރުސާގަ. މީހަކު ކަރުކެޔޮވަކެއް ލިޔަން އިނިއްޔާ އެ މީހާ ނުފެންނާނެ. އެއިން އޮށެއްވެސް ބޯލަން ލިބޭތޯ؟ ދަރިފުޅު އެނގިއްޖެ. މަސްކޮޅެއް ކަށިކޮޅެއް އެއްޗެއް އަވީލާފަ ހުރިޔާ އޭގެ ދޮރުން މީހުން ފަޤީރުން ފިލާ ނުދާނެ. ކަލޭ ވިސްނާ ވަޅު ޖަހާފަ ހުންނަ ކަށި. ވަޅު ކޮނެގެން ކަށި ހޮވާގެން. ހަމަ މަހު ކައްޓޭ ހޮވާގެން އެ ތަޅާގެން އެ ހިފާގެން ގޮއްސަ ހަކުރު ކޮޅަށް ކާރި ކޮޅަށް ގެނެސް އެބަ ކެވޭ. ދެން އެ މަސައްކަތް ކުރާނެތަ؟ ކާޅު ބޯ ހިފާގެން ދާން ބޭރު މި ކާޅު ފަހަތުން އެބަ ދޭ. މި ހާލުގަ އުޅުންތަން ﷲ ދެނޫރަށް ދައްކަވާފަ. ވަރަށް ހާލުގަ. އެގޮތް ދެކެވި ބަޔަކަށް ހަމަ އެގޮތުގަ އެފަދަ ހާލުގަ ހަމަ އުޅެންދާއި. ދެން ވާގޮތަކީ އެކަލަ ހަފުތާ ހަމަކޮށްފަ ރަށުގަ މީހުން ތިބޭ ދުހުގަ އެއީ ވެލާ ފަޅާ ދުވަސް. ވެލާ ފަޅާ ދުވަސް އެއީ. އެކަލަ ފާލަން އުތުރު އުތުރަށް، ފާލަން ދެކުނު ދެކުނަށް ދޯ މި އޮންނަނީ. އެ ހުސްނުގެ ބާޑި ކަލޭ ދިނގަނީ މީހުން ގެއަޅާކޮން ބާޑި. އެ ހިސާބާ ޖެހެންދެން. ކުދި ދޯނި ފަހަރު ދެ އޮންނަނީ ދޯ. ދެން ހުރިހާ އެމީހެއްގެ ވެލާ ފަޅަން އެމީހަކު އެގޮތަށް ޖާލާ ތިބެ. ތިބޭރު ހީވަނީ ކަލޭ ކުރަނގި ބާގަނޑެއް. ހޭޅި ފަހުގަ ތިބޭ ދަރި. މީހުން ފަޤީރުން އެތަނުން ގޮހޮރު ކޮޅެއް، މޭ ކޮޅެއް، އޭތި ކޮޅެއް، މީތި ކޮޅެއް ލިބޭތޯ. ލިބޭ ނެތޭ ގޮސް ތިޔަމަގު ތިބޭ މީހުން ފަޤީރުން އެ ހައްގު ފަރާތްތަކަށް ދީފަ، އެ މީހުން ފަރާތުން އެކި އެކި ގޮތްގޮތަށް ދެން ލިބޭ އެތިކޮޅުން މީހަކަށް ލިބޭ. ދެލޯ ކަނީ ކަށިކެޔޮ ކާށި. ރައްޔިތުން ދަނީ ފަޅުރަށްރަށަށް ގޮސް ގެނަ އެއްޗިހި އަޅަން ކާޑުގެ. އެހެން ކާޑުގެން ގޮވާލީމަ ދާނީ ގޭގެ މީހުން. އެ ތިބޭ އަދަދަށް ދޭނީ ބައިގަ، ބައިގަ ފޫ، ބައިގަ ހަނޑޫ. މި ބުނާ މީހުން ފަޤީރުން އެކަލަ ވެލާ އޭތި ކޮށްފަ ކާރި މަތިން ނަގާނެ ރީތި ތޮށި ފަހެއް. ދަރިފުޅު ވެލާ ބޯ އެއްޗިހި ކައްކާގެން އަތިރިމަތީގަ ގާގަނޑު ގާ ޖަހާގެން ރޯކޮށްގެން އޭތިކޮށް ކައްކާގެން ކާން ވެސް މީހުން ފަޤީރުން ތިބޭތަން އަހަރު ލޮލަށް ފެނިފަ މި ތިބި ދުނިޔެ. އެއް އުނދުނަށް އުދާނީ ކަނޑު، އަނެއް އުނދުނަށް އުދާނީ މި ބަތްޕެއް، އަނެއް އުނދުނަށް އުދާނީ މަގޫފަތް. ދަރިފުޅު. ދެން މި ހުރިހާ އެންމެން ކާއެތިކޮޅު ދޭން އަންނައުނު ވެސް ކަކޫ ވަޅާ ގަނބާރި ހެމް އޭތި ފޮށީގެ ބޮޑެތި ފޮށިތައް ބާވަ ދޭވަރު އަދި ކަމުނުގޮސްގެން ވަކި. ދެން ހަގީގަތުގަ ވައްކަމެއް ނޫން އޭރު އެ ކުރަނީއަކީ ދެލޯ. ކަފުން ފޮތިކޮޅެއް އެންމެ ފަހުން މިކަން ވެ ނިމިގެން ބަލާލިއިރު ކަފުން ފޮތިކޮޅެއް ވެސް ނެތް. ނެތް ދެލޯ. ބޮޑު ވިއްސާރަ ޖެހުނު ރޭވެސް ދަރިފުޅާ ދެލޯފުޅާ ގަޑިން 4 ޖެހިއިރުގަ ފަޅުމަތި ފުރާލާފި. ކަނޑުމަތީގަ ނުތިބެނީ އެއްވެސް އާދަމްގެ ދަރިއަކު. 400، 500، 300، 200 ގޮދާ ބާގެ އެންމެން އާ 4 ޖަހާއިރު ފަޅުގަ އަޅާ ނިމި. މަސް ކައްކާ ހުރިހާ ކަމެއް ކޮށް ނިމި. ވިލާ ރޯއްޖެއް ވެސް ދުނިޔެމަތީގަ ނެތް. މިގޮތަށް ހަމަ ހިނދި ހުދުވެފަ. إنا لله وإنا إليه راجعون. ވެލި އުކާގަންހެން ހީވި. ވެލި އުކާގަންހެން ހީވި. އެ ހިސާބުން އެކަން އެ ދިޔައީ. ފަޅުމަތީގަ ހޭދިރީ ގޯތި އުތުރަށް ދިޔަ ކޮންމެ ދޯންޏެއް ދިޔައީ އެ ދޯނިތަކުގެ ވާމަތީގަ އުޅެމުން މި ކޭތެމުންތަ ދެން ދިޔައީ ދިވެހިންނޭ މި ކިޔާނީ. ނަމަވެސް އައްވަހު ގުދުރަތް އެއަށްވުރެ ބޮޑުވީމާތަ ހޭދިރި ގޯތި ދެގަނޑެއް ތި ނޫނީ ފަޅުގަ ނެތް ބޮއްކުރާ ގަނޑެއް ވެސް. ބޮއްކުރާ ގަނޑެއް. އެކި އެކި ދިމަ ދިމާލަށް ގޮސް ރަށްރަށަށް ލައްގާ އެ އަހަން ގޮސް ޗާނދަނީ ދޯނި ގެނައި ތިންވަނަ ދުވަހު. އަހަން ބައްޕަ ނެތް ރަށަކު، ކާފަ ނެތް ރަށަކު، ކާފަ މާލޭގަ ބައްޕަ ދަރަށް ގޮއްސަ ވީ. ދެން ނުކުރޭ، ދެން ދާނީ ދުނިޔެ މި ދާ ގޮތުން. އެ ދުވަހަށް ހަމަ ދެން އެކަމެއް ދެން އަލަކުން ނުކުރެވޭނެ. ދެން އެކަން ހިފެހެއްޓެން މީހަކުވެސް ނުހުންނާނެ. ދެން ނުހުންނާނެ. ވެރިއެއް ނުހުންނާނެ. މަޔަކު ނުހުންނާނެ، ބަފަޔަކު ނުހުންނާނެ. ބޭބެ، ބޮޑުބޭބެ، ކާފައެއް، މާމައެއް، ލާމައެއް ނުހުންނާނެ. އަދަބު އަޚުލާގެއް ނުހުންނާނެ. އެހެންވީމަ، އެމީހުން ކުރިމަތީގަ އެ އަދަބު ހުރެގެން ބޭރު ތެރެއިން ނުކުތީމަ، އެހެން މީހުންނަށް ހުރުމަތްތެރިކޮށް ހިތީ. އަދަކު ނޫންނާ، ވެރިއެއް އޮބަ އެނގޭތަ؟ ވެރިއެއް އޮބަ އެނގޭހޭ މި ބުނީ ދޯ؟ އޭރުގަ އަހަރުމެން މަދަރުސާ ދައުރުގަ ކޮންމެ ދޭތެރެ ދޭތެރެ އަބަދުސް ތިބޭނީ މާލެ ކޮޅު ޓީމަކަށް ފަހު ޓީމެއް އައިސް ތިބޭނީ. އެއިން މީހަކު އަތުވެއްޖެ ބުނާއިރަށް މަގުމައްޗަށް ބޮޑެތި މީހުންތައް ނުކުތުން ވެސް އެ ކެނޑުނު. ރައްޔިތަށް ގޮވައިލިއްޔާއި ނުކުންނާ. ނުކުން. އެ ހޯދަ މީ ހޯދަ އައީ ކޮންބައެއްތޯ ބައި. ނުނުކުންނާނެ މީހުން. ނުނުކުންނާނެ މީހުން. އެ މީހަކު އުޅޭ ގޯއްޗަކަށް ވެސް އުޅޭ ބަޔަކު ވެސް ހަމަ ހިމޭން ކަމާއެކުގަ މާތިރިވާނެ. އަޑެއް ބަޑެއް ވެސް ނީވޭނެ. އެއިން ހިސާބަކުން ތާކުން. ހާދަ ރީއްޗޭ. އަހަރެމެން ފަތާކޮށް ފޮނިކޮށްފަ ވާހަކަ ދައްކަނީކީ ނޫން މީ. އަހަރެމެން އުޅުނު ގޮތް މިހާރު ހާދަ ބިރުގަނޭ. މިހާރުވެސް އަހަރެމެންގެ މުދައްރިސެއްގެ ނަން ބުންޏަސް އަހަރެމެން ބިރުގަނޭ. މިހާރުވެސް. ކައިން އެއްވެސް މީހަކު ވަކި މިހާރު ނެތް ދުނިޔެއަކުވެސް. ނަސޭހަތަކީ އީމާންކަން އިތުރުކުރުން، ބަސްއަހާ ކިޔަމަންތެރިވުން. ކޮންމެ ދިމާލަކުން ތިމާޔަށް މީހަކު އަދި ފެނުން ކަމުގައި ވީނަމަވެސް، އެ މީހަކަށް އަދަބު އަޚުލާގު ބެހެއްޓުން. އޭރުން އިރާދަކުރެއްވީ ހަމަ އެމީހަކަށް އިރާދަކުރެއްވީ އެކަމުން ހަމަ ރަނގަޅުވާނެ. ނިންމާލަމުން ބުނާނީ ދެން. ޝުކުރިއްޔާ ބުނާނީ ދޯ؟ އިތުރު އެއްޗެއް ބުނާކަށް ބޭނުން ނޫން. މިތުރަށް އުފާ ދެވޭތޯ ހިތުގާ މި ކަނޑައެޅީއޭ. އިތުބާރު ހާ ކުރެވޭ ގޮތަކުން މި ދެންނެވީއޭ. ދަތިކަން ހިތުން ފިލާހާ ބިތަކާ ވަރަށް ބަލާފާ. ފަތިހުގެ އެ ރީތި މަންޒަރު މިތަނަށް މި ގެންނަނީއޭ.